พูดถึง สิเว้าถึงปริศนาธรรม กับสิให้ข้อคิดความเห็นกับบุคคลที่ตำหนิ คือว่าหัวดำออกก่อน หัวด่อนนำก้นเนาะ มันเป็นภาษิตโบราณ บัดนี้มันมาประกอบกันกับเฮาที่ให้เณรย่างนำหน้า เอิ้นว่าหัวดำออกก่อน มันบ่แม่นหัวด่อน เป็นหัวล้าน มันเป็นจักว่าเราได้ด่อนได้ล้านเลย พวกคุณด่อนอยู่ หัวดำออกก่อน หัวด่อนนำก้น ตามธรรมดาแล้ว คนเกิดมาโดยวัยเยาว์เด็กน้อย ก็ย่อมมีผมดกดำเป็นธรรมดาเด้อ แต่ว่าสุดท้ายแล้ว ย่อมเปลี่ยนแปลงเคลื่อนไหวเข้าสู่ความผมหงอกเฒ่าแก่ชรา หัวดำออกก่อน หัวด่อนนำก้น แต่ว่าความตายบ่เว้าไว้ เพราะว่ามันสิว่างสูญทุกคน ใจบ่ล่ะ นี่เป็นปริศนาธรรม ที่จริงมันเป็นปริศนาธรรมก็แม่น เชาวน์ปัญญา นี่แหละ เชาวน์ปัญญา เป็นจั่งซั้น สำหรับให้ข้อคิดแต่ละคน บุคคลที่เฝ้าตำหนิเพ่งโทษ ว่าผิดพระวินัยมั่ง ว่าเอาเณรน้อยย่างออกก่อนน่ะ สิบอกให้ เณรโสดา สกิทาคา และอรหันต์มีบ่ นั่นแหละ อันนี้ก็เป็นปริศนาธรรมอันหนึ่ง ที่จริงคือเฮามีนัยยะว่า ให้ข้อคิดว่าสมควรวาง ผิดบ่มีดอก ถูกก็บ่มีคือกัน และที่ว่าให้เณรย่างออกก่อนน่ะ มีผู้ใดเดือดร้อนเสียชีวิตและทรัพย์สินบ่ เข้าใจบ่ล่ะ แล้วก็ถูกตามใดบัดนี้ ที่โบราณว่าหัวดำออกก่อน หัวด่อนนำก้น ผู้ใดเกิดมาแล้วก็มีผมเผ้าดกดำเป็นธรรมดา แต่ว่าสุดท้ายแล้วก็ต้องไปมีหัวหงอก เฒ่าแก่ชรา สุดท้ายละตายเสมอกัน บัดนี้ แต่ว่าโดยความตายแล้ว บ่มีหัวดำ บ่มีหัวด่อน เข้าใจบ่ล่ะ ตายเสมอกัน และความตายนั้นบ่ได้เลือกหัวดำและหัวด่อนเด้อ มันได้เลือกหัวดำหรือผมหงอก บ่ได้เลือกแก่ชรา จักบ่ล่ะ นี่แหละ พลิกความคิดเห็นของเจ้าของมาในความเฝ้าจับผิดเพ่งโทษ ตัวเองจะสร้างความเดือดร้อนให้ตัวเอง เฮ็ดหยัง เข้าใจว่าตัวเองยึดความถูกต้อง หรือเข้าใจว่าตัวเองรู้พระวินัยมากกว่า เข้าใจบ่ล่ะ จั่งซั้นแหละ แล้วว่าให้หันมาเบิ่ง มันก็บ่ได้เดือดร้อนอีหยังน้อ พลิกความเห็นของเจ้าของในความผิดในความถูกเด้อ นั่นแหละ ถ้าเว้าเรื่องโลกๆ บัดนี้ กะเด็กน้อย มันบ่ทันใหญ่ สิปล่อยมันไว้ตังหลังบ่ ห่ารถมันมาจั่งใดจั่งหนึ่ง มันบ่ทันได้เอาตัวรอดได้เด้นั่น ปัญญาหรือการเอาตัวรอดมันบ่ทันไว เข้าใจบ่ล่ะ เพราะฉะนั้นมึงก็ เวลาไปกับลูกมึงน่ะ ย่างก่อนโลดเด้อ เบิ่งดู บาดหมาแล่นใส่มึงสิทันบ่ หนึ่ง บาดรถเขาเสียหลักมาจั่งใดจั่งหนึ่งจั่งซี้ สิเอาทันบ่ ถ้าอยู่ทางหน้าเฮาเห็น เฮาอาจปกป้องได้ เข้าใจบ่ล่ะ นี่มองไปทางแง่ดีตั๊ว นั่นแหละ ถอนอิสมิมานะนะ ความรู้ที่เข้าใจว่าตัวเองถูก เข้าใจบ่ล่ะ ถอนออกมา มันเป็นดุจดังเสี้ยนหนามตำใจ ให้ถอน บ่แม่นว่าเฝ้าจับผิดเพ่งโทษ มองไปในทางที่สบายใจ เข้าใจบ่ล่ะ มองไปในทางที่ให้เกิดความสบายใจแก่ทุกๆ คนนะ มันสบายใจได้ล่ะบาดนี้ ถ้าเฮามองไปในลักษณะนั้น ก็ดีเด้เนาะนะ ตั้งแต่มันย่างบ่ได้ก็สิอุ้มไปอยู่เด้เดี๋ยวนี้ เนาะ อุ้มก็ต้องอุ้มออกก่อนนั่นแหล้ว ว่าจั่งซั้น ถ้าอุ้มก็ต้องออกก่อน แต่บ่แม่นเกียร์แหม เข้าใจบ่ล่ะ ถ้าเกียร์ก็ต้องเอาไว้ทางหลังตั๊ว เฮาเว้ากิ่งปานนี้เด้เฮา ก็จั่งซั้นแหล้วนะ พลิกเด้อ แล้วก็ให้รู้ไว้ ให้รู้ตัวเองไว้ซะมั่งเด้อว่าตัวเองพยายามที่สิสั่งสมเฉพาะความต่ำ จักบ่เนี่ย สั่งสมเอาเฉพาะความชั่วช้าเร็วทรามเด้นะ เพื่อที่จะมาคัดง้างบุคคลผู้อื่น เข้าใจบ่ล่ะ นั่นแหละ คนพวกนี้แม้นผู้อื่นที่ทำดีเพียงใดก็ช่าง ย่อมไปหาหลักการและเหตุผลมาจากทางอื่น อันเป็นหลักการเหตุผลเพื่อทำร้ายทำลายผู้อื่น แต่ที่ไหนได้ก็ทำร้ายตัวเองเด้อ เนี่ย ย้อนขึ้นมามองเบิ่งตัวเอง เขาสิเว้าดีปานใดก็ช่าง เขาสิทำดีเพียงใดก็ช่าง คนพวกนี้สิไปหาหลักการอันอื่นๆ อันเป็นเครื่องขัดง้าง เพื่อให้ความเห็นของตนถูก นั่น ทิฏฐุปาทานละบัดนี้ สีลัพพตุปาทาน แต่ว่าไปหาได้ยินได้ฟังมา เอาเฉพาะสิ่งที่เลวทราม เอาเฉพาะสิ่งที่จะหักล้างและทำลายผู้อื่น เพื่อให้ตัวเองชนะได้ ตามอารมณ์ความรู้สึกของตัวเองว่าตัวเองเก่ง ตัวเองถูก เรียกว่ากามุปาทาน จักว่าล่ะ เมื่อกามุปาทานก็อัตตวาทุปาทาน แสดงวาทะ โวหารวาทกรรม อันออกจากความรู้สึกแห่งความเป็นตัวตน มีตัวตน เข้าใจบ่ล่ะ นั่นแหละ ทิฏฐุปาทาน คือเอาความเห็นเจ้าของมาเป็นใหญ่ สีลัพพตุปาทานนี่จากความได้ยินได้ฟังได้รู้ได้เห็นได้สั่งสมมา กามุปาทาน พอใจ จากพอใจ จากบ่ ตามอารมณ์ความพอใจของเจ้าของเอง อัตตวาทุปาทานนี่ เมื่อตัวตนได้เกิดขึ้นแล้ว อัตตะนี่อารมณ์ความรู้สึก นั่นแหละคือความเป็นตัวตนเกิดขึ้นแล้ว ย่อมแสดงออกมาทางวาทกรรม เป็นจั่งซั้น นี่แหละอุปาทานสี่อันหนึ่ง สำหรับบุคคลเด้อ แม่นภิกษุนักบวชก็ซ่าง มันถึงเวลาแล้วเหรอ ว่าซั่น จักเจ้าของสิมีความรู้ส่ำใด เข้าใจบ่ล่ะ มันผิดพระวินัยนะ เพิ่นว่า มันถึงเวลาหัวดำออกก่อน หัวดอนนำหลังแล้วบ่ เพิ่นเขียนว่านะ เด็กน้อยเกิดมาใหม่ มันก็มีผมดกดำเป็นธรรมดาแหละ สิด่ามันได้บักห่านั่น มันบวชนั่นแหละ เจ้าอาวาสจั่งใดดู มันก็เบิ่งหัวมึงแน่ หัวดำออกก่อน แต่ตอนเจ้าของเป็นเด็กน้อย คิดออกบ่ล่ะ เจ้าของก็เคยเป็นเด็กน้อยมาแล้ว ผมเผ้าดกดำ ต่อมาเฒ่าลงมาแล้ว มันก็หัวก็หงอก มันบ่แม่นหงอกธรรมดา มันก็ล้านพร้อมเด้ สุดท้ายแล้วก็ตายเด้ นั่นแหละ ไม่ควรยึดมั่นถือมั่น เข้าใจบ่ล่ะ และก็ศึกษาแน่เด้อ เตือนหมู่ภิกษุสงฆ์ทั้งหลาย ศึกษาพระวินัยหนึ่ง ศึกษาพระไตรปิฎกนำเด้อ เวลาศาสนาอื่นๆ เขามาถาม ตอบเขาบ่ได้นะ เป็นที่น่าละอาย ศาสนาอื่นๆ เขาต้องการความรู้ บางคนก็มาด้วยความศรัทธาหรืออยากรู้คำตอบต่างๆ เด้อ ศึกษาแน่ อย่างน้อยๆ เฮาบ่รู้ เข้าไปโตใจ เข้าไปโตจริง ในการละกิเลสอาสวะหยังพันใดก็ช่าง แต่ว่าให้มีพระสูตรไว้ตอบคำถามเขาแน่ อันเขาตอบ เขาถามหยังก็ตอบบ่ได้จักอันจักอย่าง นั่นแหล้ว จั่งซั้นแหล้ว ตัวเองเป็นพุทธ นำทางจิตวิญญาณในศาสนาแท้ๆ เด้ อัตลักษณะของพุทธศาสนาก็คือการโกนหัวห่มผ้าเหลือง นี่บอกตัวตนว่าเป็นอัตลักษณะโดยภายนอก โดยภายนอกเป็นแบบนี้ โกนหัวห่มผ้าเหลืองแล้ว เขาก็เข้าใจว่าเป็นผู้มีความรู้ เขาก็เข้าไปถาม เข้าใจบ่ล่ะ เอาหยังตอบเขาบ่นี่ เงอะเงอะงะงะอยู่ฮอดบ่ฮู้จัก พุ้น แต่เฮา คือเฮาเบิ่งมาเขาถาม พระพุทธเจ้าได้เทศนาหรือได้พูดหรือบัญญัติเกี่ยวกับการกำเนิดของโลกไว้มีไหม อันนี้เราก็ไม่รู้เพราะเรายังเล็กๆ อย่าง โอ้ย บาดเบิ่งแล้วกัน เท่าใด 10 กว่าพรรษา ศึกษาแม่งทุกอย่างมีในพระไตรปิฎกไว้แล้วแหม ในหนังสือนั่นแหม ศึกษาตัว ถามกูเบิ่งแหน่ กูสิไล่ไปเลยพุ้น อัคคัญญสูตร เท่าใดจักสูตร กูสิไล่ให้เบิ่งเลย ปัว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 เข้าไปโลดตัว แล้วแตกฉานเนี่ยไปหยัง หยังก็เลย บ่มีปฏิสัมภิทาอีหยังเลย อันนี้บ่ฮู้จักหยังเลย เว้าไป ศึกษาแหน่ อย่างน้อยๆ เฮาได้ความรู้นะ สิบอกให้ รู้ทาง รู้ทางไป แม่นละบ่ทันได้ก็ช่าง แต่ว่าก็เป็นความรู้ ไว้ถ้าสอนตัวเองเด้ ไว้ถ้าละตัวเอง แม่นมีบุคคลมาถามจั่งซี้ ก็สามารถตอบเขาได้เด้ พระอานนท์ ผู้ใดถามตอบได้เบิดเด้อ แต่ว่าละบ่ทันได้เบิด ตอนเพิ่นเป็นอันนั้นอยู่นั่นล่ะ ตอนเพิ่นเป็นโสดาบันอยู่นั่นแหละ ไผถามหยังก็ตอบได้เบิด พระศาสดาย่อมกล่าวอย่างนี้ นี่ เห็นบ่ล่ะ มันเราบ่ได้ฆ่าเด้ เราก็อ้างว่าพุทธเจ้าพุ้นแหล้ว คือก็จั่งซั้นตัว พระศาสดาได้กล่าวอย่างนี้ ได้พูดอย่างนี้ พูดเช่นนี้ ได้ตรัสไว้กับคน บุคคลผู้นี้ เมืองนี้ ป่านี้ เด้ มีหลักฐานพยานเบิดเด้ นั่นจั่งซั้นแล้ว เห็นบ่ล่ะ แม่นเฮาสิละวันใด เฮาก็ต้องมีหลักฐานพยานคือกัน เห็นว่า เอวัมเม สุตัง เอกัง สมยัง ภควา สักเกสุ วิหรติ กบิลวัตถุสมิง จังซี้นะ สมัยหนึ่งพระผู้มีพระภาคเจ้าได้ประทับอยู่ที่กรุงราชคฤห์ก็ว่าไป จังซั่นแหม มีหลักฐาน มีพยานพร้อม เอวัมเม เห็นบ่ จังซั่นแล้วก็เอามาอ้างเขาได้ตั๊ว แล้วบัญญัติศีลยังไง แล้วก็รู้เรื่องสวรรค์นรกยังไง ได้บัญญัติเรื่องสวรรค์ บ่ได้บัญญัติเรื่องสวรรค์นรกนะ เพราะว่ามันมีของมันอยู่จังซั่นแล้วนะ ก็ว่าไป ตอบเขาไปตั๊ว อันนี้บ่มีความรู้อีหยัง มีแหน่ มีจักหน่อยแหน่ อย่างน้อยก็อ่านพระไตรปิฎกจบจักเทื่อหนึ่งก็เอาไป เฮามันจบ 15 เทื่อแล้วล่ะ ส.ธรรมภักดี เก้าเทื่อ 10 เทื่อแล้ว อย่างอื่นสี่เทื่อ ห้าเทื่อ นั่นแหละ จังซั่นแหละ อ่านมาเบิด ที่อาจารย์คึกฤทธิ์เฮ็ดมาใน 12 เล่ม เฮาก็อ่านจนเบิด คัดเฉพาะคำ จักบ่ล่ะ พุทธวจนะเรียกว่าคำพูดของพระพุทธเจ้า คัดเฉพาะคำพูดของพุทธเจ้า เฮาก็อ่านจนเบิด หรืออรรถกถานี่ พุ้นมันอยู่ในอันหยังล่ะ มกุฏจังซี้ ฉบับของมกุฏ ฉบับของจุฬาจังซี้ เฮาก็อ่านเบิดเลยเด้ อย่างน้อยๆ แม่นเฮาละบ่ทันได้ เฮาก็นำพระสูตรอันนั้นแหละมาเว้าแก้แกงเขาฟัง อันใดเฮาบ่ได้ เฮาก็บอก หมายถึงว่าเฮาละบ่ได้จังซี้ พุทธเจ้าเว้าจังซี้เด้ เขาก็ละบ่ได้ เขาก็บ่ฮู้จักคือกัน แต่ว่าเพิ่นเว้ามาแบบนี้เด้อ พวกเจ้าไปหาคำตอบในตัวเองนะ นั่นแหละ จังซั่น คือว่าศึกษาแหน่ อะ อะ อิหยังอยู่จังซั่น ถ้าเว้าเรื่องลึกลับมันอยู่ในภาคปฏิบัติ เขาถามแค่คือพระสูตรนี่หนึ่งเด้ โอ้ย ภาษาจังซั่น พุ้น ไล่มาที่ในคันธสูตร การกำเนิดโลก โลกมันกำเนิดเกิดมาแบบใด แบบใด สัตว์ทั้งหลายเกิดมาแบบใด กำเนิดสี่ คติห้า วิญญาณทิฏฐิเจ็ด สัตตาวาสเก้า 31 ภพภูมิ ไล่แม่นเกลี้ยงเบิดไปหยัง มันมีอยู่ในหั่นแหละ บัดนี้ความรู้จริงๆ ที่เจ้าของเข้าไปรู้ไปเห็นจริงๆ ก็อย่างหนึ่ง นั่นแหละ ศึกษาแหน่ พากันเฮ็ดบั้งไฟหลาย บั้งไฟ หาแห่เงินซื้อมื้อซื้อหยังไป มันบ่แม่นคำสอนเด้นะ มันบ่แม่นนะ มันผิดคือหยังเด้ ว่าธรรมดาเด้ หาเล่น นั่นแหละ ให้มันมี อย่างน้อยก็มีคำสอนของพุทธเจ้าเข้ามาฝังไว้ในหัวใจ ในความจำของเจ้าของนั่นแหละ มันบ่สูญหายเด้ เป็นอุปนิสัยในภายภาคหน้า เกิดไปในไส้ศาสนาที่บ่ทันได้นั่นก็ มันก็อ่านหนังสือเข้าใจเร็ว ผู้ใดเว้าขึ้นคำเดียวปั๊บ เฮาสิแตกออกมาเลย บักยาวๆ เลยก็ได้ ผู้ใดเทศน์ยาวๆ เฮาสั้นปั๊บเข้าเลยในคำสั้นๆ เพียงคำหนึ่งสองคำก็ได้นะ นี่แหมจังซี่แหม มันบ่ไปไส มันเป็นความรู้ของเจ้าของเด้ สิไปเดียวเบิ่งผู้อื่น มองผู้อื่นเฮ็ดหยังเนาะ จังซั่นแหละ คือเฮาเห็น ผู้ใดถามหยังก็ถามบ่ได้ ไอ้ตอบบ่ได้ บ่แม่นถามบ่ได้ เขาถามนั่นทั้ง เบิ่งแล้วน่าละอายนะ ภิกษุนักบวชเป็นผู้นำทางจิตวิญญาณแท้ๆ น่าละอายเขาเด้ ให้ไปถามพวกเขาจบอันหยังล่ะ ทำตรี ทำโท ทำเอก หรือไปถามมหาที่เขามีความรู้ลึกๆ นะ จังซี่นะ โอ้ มันใส่บ่ได้นะ ความรู้พระสูตรส่ำนี้หนึ่งก็ยังบ่มี เฮาหากะบวชหนึ่ง เฮาคือได้เบิดวะเนาะ หากะบวชหนึ่งเด้นี่ คือเขาว่าหากะบวชเป็นอาจารย์นั่นเหรอ เป็นก่อนบวช เป็นแหละ แต่ว่าอันอิหยัง จบประเรียน 11 แต่จบประเรียน ถ้าว่าอันจบนักธรรมใด บ้า นักธรรมตรีก็จัก 10 กว่าใบพุ้นล่ะ ของเขาบ่มีผู้สอบ เขาไปสอบเอา สอบเอาดอกเนาะ โทก็เท่าใดเป็น 10 กว่าละ เอกก็ 10 พุ้นล่ะ ตรีโทเอกเลย แต่เป็นเณรพุ้นเด้อ อันแนวหมู่นั้น มันหลายหลายเอาถิ่มล่ะ ต้องปวกกินแล้ว แม่ย่านางกับจูดถิ่มมันหก เพิ่นว่า อีแม่ จักว่าจูดถิ่มมันหก เอามาหยังหลายแท้ เอา ก็เขาให้สอบ ก็สอบให้เขาเนาะ จังซั่นก็ นั่นแหละ จังว่ามันน่าละอาย พากันอ่านแหน่ แม่นเฮาบ่ไปเรียนในโรงเรียนที่เขาเจ้าสอนก็ดี เฮาก็ มันอยากมีทุกวัดอยู่เด้ พระไตรปิฎก ผู้ใดก็อยากมีปัญญา มีปัญญา ซื้อแต่หนังสือไปถิ่มไว้ในวัด หนังสือพระไตรปิฎกเลยเกิดกลายเป็นของขลัง ผู้ใดไปแตะไปต้องก็ได้ อย่าไปบาย มันบาปโลด โอ้ย เฮ็ดมาให้คนอ่านเด้ บ่ได้เฮ็ดให้มาหมาอ่าน เข้าใจบ่ล่ะ ให้คนอ่าน ให้คนศึกษา เฮานี่ฟรีเบิดนี่ เห็นบ่นี่ ไผอยากอ่านหยังอ่านให้กูแหน่เถินแหน่เถินอยู่ ด่าผู้ใดก็บ่มีผู้อ่านสึงหลึงอยู่เนาะ อ่านแหน่ มันเป็นของความรู้เจ้าของเอง แล้วมันสิติดเข้าไปสู่อุปนิสัยในภายภพหน้า นั่นแหละ คือคนบวชนั่นแหละ บวชดูเข้าดูเข้า มันก็เป็นอุปนิสัยไปตั๊ว เฮาบ่ตำหนิดอก สึกบวช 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 ในพุทธกาลมันก็มีอยู่ตั้งเจ็ดเทื่อ มันจั่งบรรลุอรหันต์ก็มี บวชตอนนี้สองเทื่อสามเทื่อ มันบ่พ้น ชาติหน้าก็มีอุปนิสัยตั๊ว ทุกข์ยากลำบากมา มันนึกถึงธรรม นึกถึงคำสอน มันมาก็มี แต่ว่าถ้าบ่มีอุปนิสัยติ แม่นสิทุกข์ยากลำบากเพียงใดก็ซ่าง แม่นสิมีคนเอาเข้าวัดไปให้ หรือพระสงฆ์องค์นั้นเอาเข้าวัดให้ก็ซ่าง มันสิบ่คิดนึกถึงอยากบวชเด้ ถ้าบ่สะสมอุปนิสัย จักว่าล่ะ ความรู้ทางพระไตรปิฎกนี่ก็คือกัน อ่านไว้โลด นั่นแหละ ศึกษาคำสอนเพิ่นแหน่ ศึกษาไว้ตั๊ว ว่ามันเห็นแล้วมันเลยเป็นตาน่าละอายนะ ในเพศของเจ้าของ ว่าเขาถามว่า 7 ว่า 8 มั่ง พรรษามา 9 พรรษา ว่า 10 กว่ามั่ง ว่าเป็นเจ้าอาวาสมั่ง เท่าใดนี่ 21 ก็มี 30 ก็มี แม่มึงความรู้มึงอยู่ไส พากันเอาหมาไปไล่กระต่าย ก็หาข่วนหูกิน มันบ่แม่นแนวนั้นเด้ บางพวกก็ไปหาใส่มอง เนาะ โอ้ยเนาะ จั่งซั้นแหล้ว อันนี้ก็เที่ยวอิจฉาแต่เขาว่าเขามีคนเข้าหาหลาย ก็บารมี เข้าใจบ่ บารมี ถ้าบ่มีบารมี คนมันบ่มาเด้ รู้จักบ่ บารมี บุญญาฤทธิ์ คนมีบุญนี่ เขาเฮ็ดจั่งใด เขาละกิเลสเจ้าของเด้ เขาเอิ้นคนมีบุญ คนที่มีความสงบภายในของเจ้าของเอง แม่นไปลี้อยู่ในป่า มันก็ค้นหาเด้ มันแปลกอยู่เด้ ลี้อยู่ในป่า ในถ้ำในผาหม่องใดนี่ เขาก็ค้นหาจนได้ หนีบ่พ้นออกมาหั่นตั๊วบัด มันเป็นซั่นตั๊ว อันนั้นก็เอิ้นคนมีบุญ คนมีบุญคือคนที่มีความสงบเย็นนะ จั่งซั้นแหละ เจ้าของก็สร้างบุญให้แก่ตัวเอง สงบเย็นแก่ตัวเอง ละตัณหาอุปาทานของเจ้าของ หรือบ่ละก็ข่มไปนี่แหละเว้ย ข่มเอาแน่ตั๊ว นั่นแหละ จั่งซั้นแหละ ก็ศึกษาไปมันก็เป็นของมันเองดอก ในการศึกษานั่น ถ้าเฮาเข้าใจว่า เปรียบเสมือนว่าการได้ฟังธรรมต่อหน้าพระศาสดา ได้คำสอนเพิ่น อ่านไป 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 ปึ๊บ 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 นี่เนาะ พี่ มันหมุนอยู่ทางใน เฮาบ่ได้อ่านแต่ธรรมดาเด้ บ่แม่นอ่านพอสิเอาไปจำไว้ สิไปเป็นครูเป็นอิหยังกับไผเด้ อ่านตัวนี้คาบปึ๊บนี่หมุนทางในเลย จักบ่ล่ะ ก็คือกันนั่นแหละ สุตตมยปัญญา ก็นี่แหละ การได้ยินได้ฟัง หรือการจดจำ การอ่านอันนี้แหละ แล้วมันก็เกิดความเห็นตามความเป็นจริงของมันได้ตั๊ว เอิ้นว่าสุตตมยปัญญา รู้แจ้งเห็นจริงตามความเป็นจริงตั๊ว ก็ค่อยเห็นไปนั่นน่ะ รอบรู้นั่นแหละ ปัญญาแปลว่าความรอบรู้ในการกองสังขาร กองสังขารอันเป็นจริงสำเร็จบัดนี้นะ เอาว่าไปหั่นตั๊ว นั่นแหละ หลายๆ อย่างนะ พากันสวดมนต์ทำวัตรเช้าวัตรแลงแหน่ ถ้าภาวนาบ่เป็นก็เลยเนาะ การสวดมนต์ทำวัตรเช้าวัตรแลงเป็นการสัจจายะ รู้จักบ่ล่ะ ทรงจำคำสอนพุทธเจ้าเป็นประโยชน์อย่างหนึ่ง สาธยายคำสอนของพุทธเจ้าเด้นี่ เนี่ย มันนั่นสิเป็นภาษาบาลี ภาษาไทยมันก็มีอยู่ในหั่นล่ะ เขาเจ้าก็แปลอยู่แหม เนี่ย บัดนี้พวกหมู่เทพเทวดาอินทร์พรหมทั้งหลาย เขาได้บุญนำ เขาฟังแล้วเขาเกิดความสงบเย็น เขาไปเอิ้นพี่น้องเขามาดอก เป็นคน พี่น้องคนจั่งซี้ล่ะ มันนั่งจากมาดอก จากว่าเขาได้บุญนำ นั่นแหละ บ่ซั้นสิเอิ้นว่าคนมีบุญบ่ คนมีบุญคือคนมีความสงบ สงบเย็น แล้วก็เป็นประโยชน์ต่อผู้อื่นพร้อม เพราะประโยชน์เขามันบ่อยากเฮ็ดแล้ว มีแต่ประโยชน์ผู้อื่น จักว่าล่ะ และบุญคือความสงบเย็นเด้อ เป็นจั่งซั้น มันเว้าฮอดเรื่องนิพพานพุ้นเด้นี่ นิพพานก็แปลว่าสงบเย็นเด้ ดับ แต่ดับความอยากแล้ว มันก็สงบนั่นตั๊ว มันก็บ่เร่าร้อนกระวนกระวายภายในใจเลย มันก็เย็นนั่นตั๊ว จั่งซั้นแล้ว นั่นแหละ พากันสวดมนต์ทำวัตรเช้าแลงแหน่ บ่ต้องไปแล่นหาเฮ็ดหยังก็ได้ดอก ถ้าเจ้าของดีแล้วนั่นน่ะ มันบ่อึดคนมาหาดอก แม่นบ่ล่ะ ถ้าเจ้าของบ่ทันได้ดี เอาอีหยัง ไผสิมาหา แต่ผีมันมาแตกมาแต่ทางอื่นบักหลายหลายอย่าง เพราะตั้งแต่ในบ้านก็ยังแตกมาเนาะ สูคือบ่เอานำหลวงพ่อสู อยู่วัดสูก็มีสี่ห้าองค์ โอ้ย หนักกว่าพวกผมอีกพุ้นน่ะ นั่นแล้วจั่งซั้นแล้ว อยู่ใกล้ๆ นี่ละ บ้านอันนี้ละนะ หรือว่าจริงๆ นี่แหละ ท่านมื้อก็ไห้ก็ฮ้องกัน เอิ้นเอากัน มาแต่แม่ มาแต่แม่อยู่ จักเด็กน้อยพวกผู้ใหญ่ นี่เว้าความจริงนี่แหละ เดี๋ยวนี้ก็เลยถาม ห่างเทื่อมันใกล้หลายก็เหลียวเบิ่ง เอาเสือกบ่มี เอาหามึงวะ จั่งซั่นแหล้ว นี่เบิดนั่นแหละ ยังก็เลยนะ ศึกษาตนเอง ฝึกฝนตนเองแน่ มันบ่ไปประโยชน์อื่นเด้ เป็นประโยชน์แก่ตนเองนั่นแหละ จั่งว่าพากันเฮ็ดแน่ จั่งว่าแต่ละคน มันไปหาเฝ้าจับผิดอิหยังแต่ผู้อื่น จับผิดเจ้าของนี่แหม กูคิดผิด กูคิดถูก กูคิดแล้วกูเร่าร้อน กูกังวล กูสับสน กูหยังก็ว่าไปตั๊ว นั่นแหละ มันมีอยู่แล้วในพระไตรปิฎก อิหยังก็ได้ครบเบิดในหั่นแหละ ศึกษามันแตกฉาน มันคัดออกตั๊ว อันนี้อรรถกถาจารย์ เพิ่นย้านเฮาบ่เข้าใจคำพระศาสดา เพิ่นเลยขยายความให้พวกเฮาเข้าใจ ถ้าบ่มีอรรถกถาจารย์เป็นผู้แสดงอันนี้ให้ เฮาก็บ่รู้เนาะ โอ้ย บุญคุณของพระพุทธพระธรรมพระสงฆ์มา มันก็มี มันก็เห็นทันตั๊ว ใช่บ่ล่ะ เอา พอละ